สวัสดีครับ เนื่องในวันวาระดิถีขึ้นปีใหม่ มื้อนี้วันที่ 1 มกราคม ปี 2569 พี่น้องเอ้ย ก็สิมาเว้านิทานให้ฟัง เป็นนิทานโบราณ เป็นเกร็ดความรู้ในนิทาน ซึ่งผู้เฒ่าผู้แก่โบราณ ปราชญ์ยุคสมัยโบราณน่ะนะ เพิ่นได้เว้าสอนลูกสอนหลาน ลักษณะที่สิสอนโดยตรงก็ย้านเภทภัยเข้าถึงตัวเจ้าของนี่พี่น้องเอ้ย ก็เลยสอนรูปแบบของนิทาน คือจั่งเพิ่นสอนเกี่ยวกับเรื่องอย่าให้เชื่อกับผู้ที่มีบุญญาธิการอำนาจวาสนา พวกที่มีอำนาจ ถึงขนาดว่าเป็นเจ้าเมืองขึ้นนั่งครองเมืองแล้วก็อย่าทันให้เชื่อนะ เพราะว่าลักษณะของขึ้นต้นเป็นลำไม้ไผ่ พอเหลาเข้าไปเป็นบ้องกัญชานะ เพราะลักษณะการเว้าการจาของเพิ่นหรือความในใจมันสิคนละอย่างกันกับที่เว้าออกมาตอนแรก แล้วก็ใกล้สิมีการเลือกตั้งแล้ว ก็ผู้ข้าสิมาเว้าให้ฟังนะ อย่าสิทันไปเชื่อกับผู้ที่มาให้ความหวังลมๆ แล้งๆ สร้างจินตนาการให้ เขาเฮ็ดเพื่อตัวเจ้าของเองนะ บ่ได้เฮ็ดเพื่อตัวเฮาดอก ในนิทานเรื่องของกำพร้าผีน้อย ตอนที่ท้าวกำพร้า หลังจากที่ไปอยู่ในป่าแล้ว พี่น้องเอ้ย ป่าผีป่าหลอก บุญพาวาสนาส่งเพิ่นได้เมียเป็นนางฟ้า ซื่อนางสีดา เป็นนางฟ้าอยู่เทิงสวรรค์พู้นแหล้ว พี่น้องเอ้ย ชาวบ้านนั่นพากันจูดขานซั่นเด้ ว่านางนั่นงามปานนางฟ้า ว่าซั่นว่า ที่จริงนางก็เป็นนางฟ้าแหละวะ บาดนี้พากันซาจูดขาน พี่น้องเอ้ย จนเรื่องนั้นไปถึงพญาซั่นเด้ ชื่อเพิ่นว่าพญาพิมพ์ทอง เจ้าเมือง อยู่ที่หม่องเมืองอินทปัตถ์ซั่นเด้ พญาจึงจัดบอกกับทหารซั่นเด้ พี่น้องเอ้ย ทรงเว้าดีดอก ว่าตัวข้านั้นต้องการนางสีดา ว่าซั่นว่า ถึงแม้นว่าเฮามีกำลัง แต่ว่าเฮายังบ่ใช้ข่มเหง ก็เพราะว่าเฮาเกรงชาวบ้านนินทา ให้มันมาแข่งขันตีไก่เด้อ ว่าซั่นว่า หากข้าได้เป็นผู้ชนะ บักกำพร้าจะต้องยกนางสีดาให้เด้อ ว่าซั่นว่า บักกำพร้าคนป่าสิมีปัญญาใส่มาสู้ไก่พญา บาดนี้ถ้าหากแม้นว่าบักกำพร้าชนะ เพิ่นว่า ตัวเฮาจะยกเมืองอีกเคิ่ง ยกให้เทิงเสนาอำมาตย์และประกาศให้มันปกครอง ว่าซั่นว่า ซั่นแนวอัน ลักษณะเว้าดีประสงค์ร้ายนี่พี่น้องเอ้ย บักกำพร้าคนป่ามันสิมีปัญญาใดไปสู้กับพญาได้ซั่นนี่ กำพร้าเฮ็ดหยังบ่ได้แล้วพี่น้องเอ้ย ก็เลยได้ไปปรึกษาบริวารซั่นนี่ บริวารของท้าวกำพร้ามีหลายแล้วพี่น้องเอ้ย มีเทิงช้างเสือ มีนาค มีนกฮูก มีอิหยังแน่ล่ะ มีหลายอย่างพี่น้องเอ้ย สัตว์ตัวเล็กตัวน้อยที่ท้าวกำพร้าได้ช่วยเหลือไว้นะ บาดนี้กำพร้าได้ไปปรึกษาบริวารซั่นเด้ อีเห็นนั่นอาสาเป็นไก่ซั่นเด้ บาดนี้ แปลงตัวไปสู้ไก่พญา บาดนี้ไก่พญาตีสู้บ่ได้แล้วพี่น้องเอ้ย ไก่พญาตีสู้อีเห็นบ่ได้เลยซั่นเด้ พญาได้กริ้วโกรธโกรธาพี่น้องเอ้ย ก็เพราะว่าพญานี่บ่เคยแพ้ไผ คำที่ได้เคยให้สัญญาซั่นเด้ เพิ่นบอกว่ามันง่ายเกินไป ว่าซั่นว่า เริ่มบ่อยู่กับร่องกับรอยแล้วพี่น้องเอ้ย บาดนี้ เพิ่นจึงว่าให้มันใช้งัวชนกันเด้อ ว่าซั่นว่า งัวชนกันนี่ พญานี่มีงัวชน โอ้ย เก่งที่สุดในเมืองแล้วล่ะพี่น้องเอ้ย บักกำพร้าคนป่าสิหางัวจากไสมาแข่งกับงัวพญาได้ซั่นเด้ บักกำพร้าก็ได้ไปปรึกษาบริวารคือเก่าซั่นแหล้ว กำพร้านั่นจึงบอกกับเสือซั่นเด้ เสือกินเนื้อแปลงเป็นงัวชน ท้าวกำพร้าเป็นคนจูงงัวชนไปซั่นเด้ งัวพญาได้ถืกกินเสือใหญ่ มันจึงได้ถืกเสือกัดตายพี่น้องเอ้ย พญาได้กริ้วโกรธโกรธาซั่นเด้ เพราะพญาบ่เคยแพ้ไผพี่น้องเอ้ย บ่อยู่กับร่องกับรอยซั่นเด้ พญาได้กริ้วโกรธโกรธา เพราะพญาบ่เคยแพ้ไผ คำที่ได้เคยให้สัญญา เพิ่นบอกว่ามันง่ายเกินไป ว่าซั่นว่า เพิ่นจึงให้ใช้เรือ พายเรือแข่งกันซั่นเด้ เรือพญานั่นปราดเปรียวว่องไว หวังสิได้ชนะกำพร้าซั่นเด้ ท้าวกำพร้า โอ้ย บักกำพร้าคนป่ามันบ่มีดอกขอนไม้ผุๆ มันยังขี่บ่เป็นเลย ว่าซั่นว่า มันสิมาขี่เรือแข่งกับเฮานี่ มันสู้บ่ได้แท้ๆ ว่าซั่นว่า หมากลาวนะ บาดนี้กำพร้าก็ได้มาปรึกษาบริวารคือเก่าเลยพี่น้องเอ้ย บาดนี้ โตนาคนั่นซั่นเด้ โตนาคนั่นแปลงเป็นเรือน้อยซั่นเด้ อาศัยแปลงเป็นเรือน้อย กำพร้าค่อยๆ พายเรือออกไปซั่นเด้ สองลำได้จอดเทียบเคียงกันพี่น้องเอ้ย หลังจากนั้นพอฮอดเวลาสองลำมาพายเรือออกไปซั่นเด้ นาคจึงได้สร้างคลื่นแม่น้ำเกิดคลื่นน้ำซัดเรือพญา จนได้ว่าเรือล่มจมตายซั่นเด้ วิญญาณได้ลอยออกจากร่างพญานั้นกลายเป็นผีแถนนำความแค้นไปฮอดเมืองผีซั่นเด้ หาวิธีซั่นเด้ นางสีดาคือเก่าซั่นเด้ ความเคียดแค้นของลาวบ่ธรรมดาเด้ บ้านเฮาว่ามันจบแล้วก็จบเลย แต่ว่าพญานี่ลาวบ่ยอมซั่นเด้ เพราะลาวบ่เคยแพ้ไผอะนะ นำความแค้นไปฮอดเมืองผีซั่นเด้ หาวิธีซั่นเด้ นางสีดาจำต้องว่าเอิ้นหาบ่างลัวซั่นเด้ วางแผนชั่วฆ่านางสีดาพี่น้องเอ้ย นี่ที่มาของบ่างช่างยุ วางแผนชั่วฆ่านางสีดา เพื่อสิเอาวิญญาณมาให้มาอยู่นำกันว่าซั่นว่า เพราะว่าบ่างลัวนั่นมีลิ้นเอิ้นได้ซั่นเด้ หากแม่นได้เอิ้นเทื่อที่หนึ่ง คนที่ซึ่งเอิ้นชื่อออกมาก็สิว่าเจ็บไข้บ่สบาย หากแม่นได้เอิ้นเทื่อที่สองก็สิต้องสลบสลาย หากแม่นได้เอิ้นเทื่อที่สาม บ่ต้องถามแล้วว่าสิเกิดจั่งใดว่าซั่นว่า มันก็ตายควรออกจากร่างว่าซั่นว่า กำพร้านั่นพาขนสีดาซะแล้ว บอกพญา ข้อยพามาแล้วว่าซั่นว่า พญาแล้วดีอกดีใจพี่น้องเอ้ย นี่ล่ะหม่องเพิ่นว่า เว้าไปมันสิยาวอะนะ ตกมื้อนี้ก็สิพอฮู้ได้ว่าเพิ่นต้องการที่สิสื่อให้ฮู้ว่า ผู้มีวาสนา ผู้มีอำนาจ บ่แม่นว่าสิดีเสมอไปพี่น้องเอ้ย ปากกับใจเขาเว้า ปากเว้าอีกแบบหนึ่ง ใจไปอีกแบบหนึ่ง อันนี้ล่ะ เลือกตั้งใกล้เข้ามาแล้วก็ให้พิจารณาให้ดี ผู้บ่เว้าจ่อยๆ ให้เฮาฟัง สัญญานั่นสัญญานี่ ฟังหูไว้หูพี่น้องเอ้ย พิจารณาจากการกระทำของเขาเอา สำหรับมื้อนี้ก็ไว้แค่นี้นะครับ มื้อหน้าสิมาเว้าให้ฟังใหม่พี่น้องเอ้ย นิทานลักษณะของสอนลูกสอนหลาน สอนเจ้าเมืองก็มีพี่น้องเอ้ย สอนผู้มีอำนาจก็มี สอนประชาชนธรรมดาคือบ้านเฮานี่ก็มี มื้อนี้ผู้ข้าจะไว้แค่นี้ก่อนนะครับ ก็ขอบคุณสำหรับท่านที่เข้ามารับฟัง ก็ขอขอบคุณสำหรับท่านที่ซับสไครบ์ กดไลค์ กดแชร์ให้กับผู้ข้า ผู้ข้าก็สิ โดยเฉพาะผู้ที่เข้ามาติดตามนะครับ ผู้ข้าสิขอขอบคุณล่วงหน้าอย่างสูงนะครับ ครับผม สวัสดีครับ